ఓం నమో భగవతే శనైశ్చరాయ నమః. శనిత్రయోదశి సందర్భంగా జూన్ 13 శనివారం ఉదయం 8 గంటల నుండి శ్రీ శనైశ్చర స్వామి వారికి మన శివకోటి ఆలయంలో తైలాభిషేకములు, పంచామృతాభిషేక పాశుపత అభిషేకములు, శమీపత్ర పూజ, తిలదైల దీపములు భక్తులచే జరిపించబడును. ఏలనాటి శని జరుగుతున్న కుంభ, మీన, మేషరాశుల వారు, అష్టమ శని జరుగుతున్న సింహరాశి వారు, అర్ధాష్టమ శని జరుగుతున్న ధనుర్రాశి వారు శాంతి పూజలు చేయించుకున్న మంచిది. పై పూజ చేయుకోరు భక్తులు 7036676676 కానీ 8500850016 నంబర్లను సంప్రదించగలరు. ఓం నమః శివాయ. సంభూతం